ช่อมาได้แตงยงปีวิตุมุนในมันสายโซนี้ที่นังการได้ควายมนุษย์ชุดบางนู่นให้ปนไทยไทยนี่ที่บอกพอดชมันจบเปียร์รอนปีการได้ครุ่นปรางตรีบานพงริจังปีวิญญาณช่อมให้ช่อมือวิญญาณช่อมลุดช่อมลุดแรงขบุตรเตยขบุตรเตยช่อมจีเยี่ยมติงวิตลับมาวิ่งได้แต่วิรุตแต่ตื้อชายตื้อชายเตยช่อมกึศฟื้นมาเตยช่อมตรีเตยฟื้นวิไอบาน石头无跌宕，忘掉了为何，忘掉了如何，忘掉了是谁粉碎我希望。前路那样茫，人变那样狂，谁让我踏平心中一把怒火？บอลฮอมีเกมมาดูสักตุกออกคุณลุงสุดสุดได้เนี่ยนิ่งลินชิมสมันตายในนิ่งเหมือนมาดอยซาแต่เพียงทะเลหันตาเนี่ยกัดต่อบังคอมไอเมาเหมือนตีกาปิดกาสัมผัสลูกมันเหมือนตอนไอตีแต่ชิมจังเถื่อไอรู้แต่ปนน้องอ๋อปนแมนไฮสิเพื่อเดลูกพญาติงชิมตกนั่นในชั่มกกไฮปูเกย์กงถึงยอมเอาลูกที่เหมือนคานอ๋อคุณชรานรุ่งคานนิ่งรอดเปลือกแต่มาดองไฮเลยทลายสิเพื่อชิมย่อไอนิ่งเหมือนบานโดยขณีสมตุปนแมนนะเหมือนไอตีตกทางจากกาเอาคนเดลูกพร้อมไอชิมเถื่อกาสัมผัสลูกแต่จังการปีหลังมุ่งเจอในยีดังการได้ลูกจูนโดกรึงเงียนมารอบชนามรุ่ยให้นันนิงลินนันนิงโดยชื่อมันตอนทอดสำเร็จตกตีไม่เป็นไรโอเคบันตามาติดจ้าลูกจำบันได้ตีถ้าการจูนโดกรึงเงียนมารอบชนามนี้ลูกบันจำนวนประมาณได้เต็มชรันขลังนะชรันระหดชมจำเหมือนบันสลังลุยนะให้นันนาคลาเตอร์ได้มันสลังลุยยืนลุยเอายืงมาดมมอระบองมอนฮอระบองฟกทิ้งระบองมอนฮอหายเจ้าไอ้ทุสไอ้หนึ่งอ่ะฮะดังทางลุยนี่จะยัยได้ตีเชอะลุยจะยัยเหมือนตีเวียนยัยไอ้ได้คลาเตอร์บ้ามันชื่อสารสดามือเตยมีนลือตีโอ้ลือหายลือหายลุยเจนยัยแมนตาวีปรับทาวีออบศกปรับอายุงเธอรกลุยมากับดอกเหนียบเยอะฮะในปีฉน้ำตีนลุยแต่กูยืงรบานุจังตุกนงเตียนนี่ก็มันออกได้โลกสลังลุยดอกถนัดนี้เป็นนี้บ้าจีมันซาละใบตัดแต่ซังแต่โลกมีนสไลกราคลังดัดตีตามประตูลุยกรนไตเจสมบัติกลางคลุนปนโนชมโจมหมดตีนี้ดำใบดังปีอันทนายเป็นนี้ขยมบานอันสะเพออจะจรันกบาขยมกบานยุลจรันยังได้บาสันขยมไอ้ลูกระซาจิตทำไมลูกเนยแต่จะได้เลือดไปเทดได้หนูได้ตีประกอบจะอดเฮยบ่อาจจะรีบบานขยมสมฤทธิ์ไว้ที่มนุษย์หล่อวิ่ง
អ្នកនាងលីនមិនជឿខ្ញុំមែនទេ?អ្នកកាសែតមានសិទ្ធិត្រឹមតែថតសម្លេងអ្នកផ្ដាល់បတ်សម្ភារប៉ុណ្ណាលោកនិយាយកុហកឬអត់ទុកឲ្យអ្នកអានអ្នកធ្វើការសម្រេចចិត្តចាំ។នាងនិយាយត្រូវ។មើលទៅភ្លៀងមួយមេនេះយប់នេះបានមិនព្រមឈប់ឡើយ។ខ្ញុំអពពេលនេះមិនទំនេរទេមានអ្វីផ្ញើសារជាសម្លេងចុះចាំខ្ញុំតបទៅវិញអពខ្ញុំម្ដាមលោកយកផាតាំងមកកែចេញពីបន្ទប់ទុកផាតាំងមែនទេខាងក្នុងនោះមានកូកាអ៊ីន15គីឡូពេលនេះលោកនៅទីណាទេរកខ្ញុំជាបន្ទាន់លោកបងមីងរាយការណ៍ទៅប៉ូលីសយាមល្បាតគ្រប់តំបន់ឲ្យចាំមើលឡានអពទទួលបានអញ្ជើញសួរទៅខាងចរាចរណ៍ថាអាចតាមតំណែងអពតាមកាមេរ៉ាសុវត្ថិភាពបានទេទទួលបានអពតែមកហើយអពលោកនៅឯណាអពលោកចង់យកកូកាអ៊ីនមកកែនោះទៅណាដឹងថាលទ្ធផលដែលតាមមកវាធន់ធន់ណាម៉ាដាមកំពុងថតសម្លេងមែនទេខ្ញុំចង់សុំឲ្យម៉ាដាមជួយថតសម្លេងខ្ញុំមួយផងលោកចង់និយាយអីខ្ញុំពលបាឈឹងជាងពណ៌នៃកងបង្ក្រាបគ្រឿងញៀនគ្រប់អេខោះតាំងលេខPOL 69A21039482 ខ្ញុំយកចេញពីក្នុងបន្ទប់ដសារទុកខោះតាំងតាមអង្គជិតឬនេះមិនតាក់ទងនឹងនឹងអធិការជាន់ខ្ពស់ទីលូននឹងឡើយហើយក៏មិនពាក់ព័ន្ធជាមួយនឹងក្រុមផ្សេងដូចគ្នាដែរខ្ញុំធ្វើនេះតែម្នាក់ឯងខ្ញុំបានល្មើសច្បាប់ហើយអបមិនថាបានមូលហេតុអីយកខោះតាំងនោះមកវិញសិនមកខ្ញុំនឹងក្រុមនឹងជួយលោកដោះស្រាយរឿងនេះបងហោដល់ពេលបាត់ភ្លើងហើយអានមកតព័ន្ធនេះចប់ចូលទៅដេកវិញទៅសុំទូផងលោកឈ្មោះគុកជួនអីថ្ងៃនេះអ្នកនាងលីនយកសិភើមកឲ្យខ្ញុំដំបូងគិតថាអានតែពីតព័ន្ធចូលគេងហើយតែពេលខ្ញុំចាប់ផ្ដើមអានក៏បញ្ឈប់មិនបានសោះឯងឲ្យតែនាងអ្នកកាសែតយកសិភើអីមកឲ្យឯងដែរទៅវាជាកម្ពីអ៊ីជីងសាច់រឿងសរសេរជ្រៀលជ្រៅខ្លាំងណាស់ថែមទាំងមានន័យខ្លាំងទៀតផងក្នុងនេះមានប្រយោគមួយការផ្លាស់ប្ដូរជាហេតុគឺជារូបភាពបានហើយបានហើយនិយាយមកយើងនៅតែមិនយល់ដដែលនឹងអានសភើចម្លែករាល់ពេលណែអានពីតព័រនេះចប់ចូលទៅដេកវិញទៅបាទសុំទោសលោកបងអាជីវកម្មលក់ថ្នាំរបស់លោកក្តាប់ក្តាប់ហុងកុង 70% មានដាល់គិតថាលោកធ្វើឲ្យមនុស្សស្លាប់អស់ប្រមាណអ្នកទីខ្ញុំមិនបានយកកំភ្លើងខ្ញុំក្បាលឲ្យគេជក់ទីពួកគេចង់ជក់តាក់ទងអីនឹងខ្ញុំដែរមានអ្នកទីញតាំងតែមានអ្នកលក់ខ្ញុំមិនលក់ឲ្យពួកគេអ្នកផ្សេងគង់តែលក់ឲ្យពួកគេដដែលនឹងជួញដូរគ្រឿងញៀនមានបញ្ហាត្រង់ណាទៅវាដូចជាលក់នំ Waffle ករីប្រហិតត្រីមានរឿងតែមួយដែលមិនដូចគឺយើងលក់នំ Waffle ប៉ូលីសគេមិនចាប់តែការលក់ Waffle មានបានធ្វើឲ្យមនុស្សញៀនឯណាយោងតាមស្ថានវិទូអូស្ត្រាលីម្នាក់ឈ្មោះថា Mises គេប្រាប់ថាកិលេសរបស់មនុស្សគ្មានថ្ងៃបញ្ចប់ឡើយមានតែតបស្នងឲ្យពួកគេទើបចូលទៅកាន់សង្គមដែលមានក្តីសុខបានអ្នកទោះម្នាក់នេះពិតជាមិនធម្មតាពិតមែនគេស្គាល់មីសែលថែមទៀតខ្ញុំក៏ភ្ញាក់ផ្អើលដូចគ្នាដែរ
สกอลมอนฮอมาปีคันนี้ขยมเคยเกออันสะเพยจานคลังนะชมกุกปรับขยมทาระยะเปิดดับชนะมันนี้เกสมเอาสังกุมสังกรุยกสะเพยมาเอาขนมบรรทบคมเกนุเมียนสะเพยจังเตจิงมารอยกบาขยมนี้ยกกับปีอีจิงแต่เอาเกติดคอโอเคโอเคแต่อย่างน้าการสะเพยเรื่องนี้จีการสะเพยจงกร้อยได้หนึ่งทวีจีเนกษัตริย์เฮ้ยทวีรุ่ยเฮ้ยขยมหนังอ้อยนิ่งหลังทวีจีเนอันปอดมีนได้เฮ้ยเอาคนจานวินสันมันจำใบตีตุกท่าจีกระโดดไงกับนัดนิ่งมุนจ้อนี่ปปุนขย่มเติบมอปีกันดาวิ้งควบกำนัดหนึ่งชั่นำนี้ขย่มมันบานโจรวมที่มันไอตีแกมาวิ้งมวยจังมูลลูกตะเนยจะมวยเกจังโอเคทั้งไงน่าได้หนึ่งบานคลายจีเนอันปอดมีนหายจำขย่มจุบเลี้ยงไอ้หนึ่งกับบานได้ขย่มเติบเตี้ยสันหายหนึ่งกับเนยจุบเจอปีไอพักกาแฟขมายรอทั้งไงมันรอดอสกับเพียบที่ไปอปอเตโรคยำหายเก้จูบกรุธนาแต่มาดองไปยื่นมาดอกกลางการให้ยื่นเครื่องจราจรเก็บปนน้องเก็บบัตรคลุนแต่จมูกพอตังสันในทางทางใกล้ปีการให้เก็บโยพอตังรถบัตรเต้ขยำอ้อยกรมแต่ใช้กรรมราชราชอมาดอมนี้ให้ใกล้เมียนทอดจวบเอาไว้คล้ายบังการยังนายจำขยำบริการแต่บันทามจ้อมาดามะข้างก็สอบไปใช้ปรับท่าพลิ้งจมันแฉะคลั่งสนามฟรังกาไปชมมันอยู่รถบัตรมาในไปพิบานเต้ขนมร้านเคยไอ้คล้ายคือไม่ในพิเศษที่ได้ยื่นขึ้นตูดซับระวังป้อประหัตจะกอดตุกชาไปจนปีกลายกัดให้บรรจุนอ้อยข้างไอทีดอจังเตยรวยให้แต่ต้องตบในตำแหน่งตำนองอ้อยปุกเกตตัวปอดเมียนตกเส้นใต้กรมอาประกาศจังกลางมาดามมาเมื่อครั้งนี้แม่มาดามก็ท่าจะได้นาเตอร์ยังจำจริงจริงนี่บ้านจะได้อะปอเฮ้ยเนี่ยครูตาโยยังน่าได้มันอันโนไลปันตาตรายบักหันยังย่อมแบบบ้านตำรับจริงนี่ลึกเชิงมันบาดเจ็บไปตีนะแม่นหอยปู่ไอ้มันจับบาดจำจริงตีเวียนี่ตึงกับเบื้องเซรบิชนึงใส่เกาะโจมอประมาณปู่ไอจีเนสสำราญจิตจ่อยื่นสัญญาจะมวยปะปุ่นนังโกนเซรยึกใบเนี่ยติดหอยไอนี่เติร์ดแต่ปลองลิขิตชันโดยบานจวบจำใบมารุกคานยื่นตีชาบตะวันจ่อปู่จึงตะวันยัยไอเกษาตุงในทีนี้เลี้ยสันให้ระบองฟกทิ้งระวังฟอกทิ้งยมันฉันชิปอครูธนาชราจอไปโยตุมนิ่งจูไม้ปู่จึงผลิตเตอร์กลางกัดให้ท้ายรู้มันเคยเอาไว้ไล่หายจอตุมนิ่งตุมนิ่งกบันเตอร์จมวยกองมังกรับกำปองแต่ตามรกรกเคยกีรออดเยอะมันควอลเตอร์แต่รกตุมนิ่งอย่าคืนดังหายเตอร์หายยื่นเตอร์หัดพิจารณูทั้งไงนี่มันบ้าบ้าตีฉับเจนจะด่าสละในขังกลางพงเนี่ยครูจ้าทั้งไงนี่หัดบัดแทมติดบ้านได้เตี้ยอ๋อบ้านตาเยอะมันจะปรามซะทำไมติดจ่อฟกทิ้งชาวบ้านจะเนื้อไปกลายเรื่องนี้มันขันตีว่ายื่นจะออกเนี่ยดังถากโก้กับอินุกือจีระบอกกี้เก้คลายถ่ายยื่นรับโอ้ระบอกมาสต็อกนู่มันดังถาปราวิธีน่ะทั่วไอ้อปอลุยวิ่งตะบานซอไอ้ถ้าอปอโยเลยเก้มันยังตะเก้กลุ่มเรียมแต่กลายปีจึงฟกทิ้งบ้านตำหนิให้มันบัดทั่วไอ้อปอบัดคลุนตีมันยังสกกัดได้อะป้อดักกรอยหลานตาดำใบอะไว้ตื้อเป็นนิสลับรู้ก็มันดังพ้องรีตายพนายไอทีดอกตุลทรัพย์อะป้อบานเป็นนะพวกแกปรับมาสายนี้อะเต้แต่เป็นนึกกันเนี่ยนี่อะป้อถ้ามีนลอยโจลเข้าประกาศไอตีบ้านมาดามมาดามอ่ะ
ลตพอกระสอบชัยชัยมาให้ตามเรียนได้ได้แต่บานได้นึกคือชื่อบอลระบองปอแถมทางปราบเทือดถาเมื่อตามการปงริสสายชิมหนึ่งการปงรวมมาวิ่งมุนไปได้การไอระบองปอมันตอนสลับโนตี้อปอไอเนรู้จำยังสนาสมกรมซีไอปีปีโลกไม่มีเชียกาโจไอตามเมื่อจึงฟกทิ้งมาดามข้างยังเราเคยมาทาการปีประมงมุนนี้ลูกปอบานจูบกรุธนะมีล้านฉลองกัดเพลชในตะคลายแตงโนมีนซ้ำสับประใบกรึ่งไอวิพี่น้าต้นอะไรต่างอ้อมายืมมาโอเคอันบีกระมัยมาดามหรือบองปอเตมาไอมาอปอเป็นนี่นาตินะกัดไออ้อนมาดามช่วยชมพองช่วยตามหาเทียนมาวิ่งมาเหรอมีนตะเกตีได้อาช่วยชมบ้านอปอลูกแปมเอาคนให้ละบองปมาดามช่วยชมพองช่วยตามหาเทียนมาวิ่งมาเหรอเมื่อตะเกตีได้ช่วยชมบ้านลูกนี่โจยังไม่กำพงตะกะทากูอ้อยหาเทียนตะลับมาช่วยวิ่งหรืออดมันตีบันนิงสู่ชมวิ่งนู่ขนมเงียบจะไม่เป็นชิการบังคับบอลระเบิดเครื่องเงียนในเอ็มบีคือตีปันตายขนมตัวรสามอาปอนยีจับบันนะทำเมียนแต่หาเทียนได้ช่วยเก็บบ้านช่ำทัดได้อาปอปรับแบบนี้เกจบัจจิมีนฮัดพอลฮัดพอลไอ้มันสำคัญอาปออาจเตร์เกกุมริมอ้อยนี่เย็บแบบนี้นิ่งกูแต่ดังฉบะหายทัดโดยสารแต่มูลฮัดไอ้กาปิดับชนะมุนตือพาวทินเช่นไปอัมบีช่ำดังฉบะเจ้าบายเย่ฮาวทินช่วยบ้านปิดแมนนู่นิ่งจ้องไอ้ฮาวทินมาอัมบีปลุกแต่เรื่องการเงียเรื่องตัวขลุ่นเรื่องได้ปลุกช่ำแต่ตอนคืนก็ลองโฮตายูหายมาเกตตลับมาวิ่งคือดับไปการงีปนนอเนียงคือจะอธิการกรมเอเนียงสำหรับจัดเจาะบะมีนปัญหาเอ็นูมารอกชมบ้านติงลูนิงในนึงขังช่องไม่ได้ทีเย่ฮาวเทียนช่องสวดโดยจิตเช้าลูกตัวเปลี่ยนลูกนี้โจถอยจิตจนบังกับแมนตีลูกนี้โจไอช่องโจตะกบายมอนห้อก็ชนะมือไทยช่องหายครองไอกระจูมือไทยช่องเลยขี้นี่ช่องปิดเชื่อมันได้ทีพี่ยมจิตสังสารลูกแน่กูไปพิจารณาจมูกพี่ยมมันโยนพร้อมจมูกกวาดมันบานตีในครองอันบิ๊กช่องเฉลยไว้เชียงขี้จ้องไอหน้าคิดเต้เต้จ้องไอระบองมิงเตอร์แมนตีจังเยอะใบขี้นี้โจลูกจ้องถอยไอสระเจนใบแย่ใบเรื่องไอไปเด็กช่ำช้ำมันหอบบ้านยืดริบกาชมวยขี้นี่นะใบชะน้ำสมแต่ใบชะน้ำเต้โอเคได้เต้ฉับลังมาสำนอมเล็กดอกประมุนส้นสามสบุญฉับดามบ้านสตรีบัดคล้วนลีจียานอายุมาเพย์มวยฉน้ำบ้านได้การตำแหน่งตำน้องนึกหลายสนะเนื้อเนื้อถูกว่าวันกาไปทั้งไงพุทธกลองมันนี่พระทั้งไงหนุ่มเนียงบ้านพญาซาเตลปาร์บอนเนียงปรับท่าแต่จุบเลี้ยงคุบกำนัดมดแพร์บอนเนียงอาจตลอดมาเว้นยุบติดแต่ปานเนียงรองจำเป็นมายุบมันเคยเนียงมาเว้นเปิลพระก็ตะดักปีบันดังแต่มาดองจึงแต่ต้องมดแพร์ได้ลีจียานปรับท่าแต่คำที่คุบกำนัดปุกเกปรับท่านึงเหมือนมันเต้เต้แต่โจเกมันลึกปุกเกท่านึงพระจิจารวัตรบ้านเชื่บ้านใช้มือกล้องราคีในคิสนาเนื้อได้ตีกลายเกินเนื้อคือเจ้าอาเกียจ้าเนื้อถูกขวาวันอาเกียมันเมียนกล้องราสวัสดิ์ตะเพียบตีแต่ในจิตคางปรับถ่าลีจียันโจจิตดาเลนหยบเจอเติมมาเตะหุ่นเปรคละเนียงเนื้อจุ่มมุดเพะเนื้อหางอินเทอร์เน็ตมันต่อติดปุยยังเติมเมื่อหางอินเทอร์เน็ตได้ลีจียันอุตส่าห์เติมให้แค่เด็กเก็บบัตรล้วนเก็บเหมือนบ้านเติมตีนุตีบอกเลยตีนุปรับถ่าลีจียันช่วยจุ่มมุดแป้นเติมตะเกินเนื้อหางอินเทอร์เน็ตนุมันต่อติด
ยื่งบานยกรุกลีจียันไอเนี่ยจิตค้างในตีนุ่มมือแต่มันบานดมรอยอย่าไว้ทีเรื่องได้เตยตรุษปินัดบันต่อทิ้นคือยื่งตรุษปินัดบานแต่ปนังทีในขนมสมนอมเรื่องบัดคลุนมิดนอพีรอยได้เตยบัดคลุนแต่ตรงนั้นลีจียันนั่งปลาระบกคิกคือเหมือนสลอตี้โดยชนะคิกมินเพลย์พยาซาปรับทากิมอบแต่ยุบหายปลาระบกคิคมิ้นเพลินเตียซาดอัธนาดาเปียบันดังนูได้นะชับเตอร์สมในการใช้ใช้พิธลาการุ่ยให้ช่วยแต่ใช้เชนกนงเตียลิจิยันช่อมสงสัยเกี่ยวมันมันเชนปิบเตียให้ตระกีสำนับตะตัวบานตะตัวบานตะตัวบานขันจูบคนอยู่ให้เมนเชนพีเอ็นบีบานดับฉน้ำมินไก่มาสมัยอาปอยโกกะอินดับพรำกิโลเชนพีบรรทุกเรศาตุกพอตังกลายมาเราเคยทาลานเกจูบครูถนัดในชนิดตะแคลในเปย์ยื่นตะดอกลายกัดให้เกนังพอตังนุกกบัตเตยปันไตในคางกลายลานเราเคยได้ได้เตรกิกันคางก็สอนวิจัยอาอังทาได้มวยนุเจไดอาปอให้ช่วยยังไงทั้งไงมันยื่นเลือกเลยอาปอเตมาเกอคิมรอนลงปรับทำมินตะลุกเตได้อาช่วยเก็บบ้านในเชิงกระไดครมอันบีมันแท้ตัวหนึ่งครมเสือบังเกตบัดคลุนตีบ่ายช่ำนายน้อมคือจัดสปีมังครายบัดคลุนคือเชิงสำคัญนิ่งหยอบได้หยอบจึงเตะลูกหนึ่งอาปอโจมอันบีดำนักนี้โลกไอ้ป้าตังกิคูกับบ้าใต้มันบานบัดบองกาจองจำเต้จำมันบานทะลุนึงอปอจิมุดนึงเคลียเต้ช่ำจำบ้านให้ช่วยยังไงช่ำดองมังสมรากางีให้ออกกายช่ำให้ช่ำสมดับเปียบันดังมัดรวมกางีช่ำชมูชันจิวปอบัดคลุนบานท้าช่วยรวมคันตึกการยาไรกับใบนิพงหรือพระบกเลิกองกับพี่ปุยชึงหายกับดอกปรมิลมัดเมาชามปูจึงจีน่าสืบชอนะสมโตจ้าลูกนี้โจคณะเลือกบ้านสำหรับจะรุ่ยหายประชาชนมีสิทธิ์ดังลือยังมันอายเลือกบางเรื่องเย็นชื่อปอระหดหนุ่มตีขยมปรับเตอร์พนักตำแหน่งตำนองหายยุบนี้หนึ่งมีการทลายสนิทสัตย์เจงเรื่องก็ได้ได้ปอบานบาดคลุนบานขยมไปหยับเตอร์เวงใช่มาลูกอธิการยี่ลูกสอนในทานตื่นนะลิจิยันมันบานเจนเปียเลยพวกยังเราเคยสะสมเนียงในขนมกับบบฟูดำน้ำในขนมเปียเนียงกร้อยป่าเนียงสำหรับเนียงรุ่ยจังบการสถานการทานเนียงบัดคลุนตุ่มเล็ดได้ช็อกครุบอย่างประกุลไอครามโอซีทีบีช นงลานปนระบายเช่นจือปอกระทามีนโคคาอีน15กิโลกรัมได้ระบอบานการปีหมดมันนี้ให้พอตังมวยนี้บานบัดได้ชุมวยได้ข้างปลีกำปงแต่ตามเสือบเรืองกระดังนี้ตามได้อาจเพื่อเติบบานอัมชนบัดตัวหรือตัวสันเต้มันจังมันดังทันยำใบหายไปนาตีโอ้เปิดแมนหายกระตายไปมือตัวหรือตัวมันปรองใบเติกสอลูกป้าจีเนี่ยมันเต้มันจังเหรอตามเปิดป่านี่ดื้อสอโกนป้าจะขมิ้นออกรุบแต่ขณีตามเปิดเตือนนะขมิ้นละอ้อบพอดนู้คือจะมาไอ้เตนนะเจ้าชัดเอิญก็ขมิ้นมันประหยัดได้ก็เพลิดนั่งทำบ้องสัญญาจะมวยฟกฟองให้ทำแบบบ้องประลองพยานโนจอบพร้อมเล่นจะมวยเกนุไอ้ขมิ้นปัญหาเต้ทั้งไงนี่บ้องเข้ามาครูบังเรียนไทยมองล้างมันเจ็ดติดมองเตนะเกย์ปรับถาบ้องลิพยานโนประกายนะยังไม่เรื่องบอดจะมีเรื่องหายหนึ่งเรื่องรูด
យូរណាស់ហើយសម្រាប់តាមនឹងចោះណាខ្ញុំចង់លេងជាមួយលោកប៉ាដែរខ្ញុំដែរខ្ញុំដែរហោះបានតើបានតើចាំប៉ាទិញផ្ចាននោះអធំឲ្យតែម្ដងរួចហើយពួកយើង4នាក់លេងជុំគ្នាដៃ8នោះអីសាច់ជ្រូកខាជ្រូកឯមកហើយឡរណាស់ឡរណាស់សម្រាប់ចិត្តមកហើយហើយឈប់សិនឈប់សិនអ៊ំឈួតនៅក្នុងផ្ទះបាយកើតអីហ៎ហេតុអីបានជាក្រាស់បែបនេះជ្រូកនេះរឹងខ្លាំងម្ល៉េះចាំខ្ញុំទៅប្រាប់ឲ្យគេធ្វើឲ្យថ្មីទេចាំខ្ញុំទៅធ្វើចុះអង្គុយចាំត្រង់នេះចុះណាចាំមើលប៉ាបញ្ចេញស្នាដៃប៉ាឲ្យមើលចុះល្អល្អអើយត្រៀមគ្រឿងផ្សំឆាជូអែមកមនុស្សអាចារ្យច្រើនកូនស្រីយើងចូលចិត្តណាស់បានបានលោកហ្វុករួចរាល់មកបាយទឹកសិនមកចាំធ្វើបន្តបានរបស់មន់ហោះបានហើយបានហើយកុំញ៉ាំតែប្រហូបមើលញ៉ាំបាយផងទៅហើយមានកម្លាំងនោះអីមកដួសបាយទៅអរគុណរបស់ហ្វុកធីងតើពួកយើងខំប្រឹងធ្វើការដើម្បីអ្វីមិនថាធ្វើអ្វីនោះទេគឺដើម្បីតែបានញ៉ាំបាយក្តៅក្តៅនេះប៉ុណ្ណោះមែនទេលោកជួយដោតថ្នាំដើម្បីឲ្យបានបាយហូបនេះហេកំឡោះកំមុំដោយពូនាងមិនយល់អ្វីនោះទេថាការឃ្លានវាមានអារម្មណ៍បែបណាពូនាងមិនដឹងនោះទេចាំបានថាពេលនោះមិនថារកបានប៉ុណ្ណាឬរកមិនបានសោះរៀងរាល់ម៉ោងបាយពួកយើងតែងតែមានបាយមួយចានប៉ាខ្ញុំប្រាប់ខ្ញុំថាមិនថាធ្វើអ្វីទាំងអស់នេះគឺសំបានត្រឹមតែហូបបាយក្តៅក្តៅចុះលោកមានដឹងដែរទេមនុស្សដែលជក់ថ្នាំជាច្រើនអ្នកធ្វើឲ្យអ្នកនៅក្នុងផ្ទះគ្មានបាយហូបព្រោះតែយកលុយទៅទិញកាប៉ិនអ្នកដែលជក់ទាំងអស់នោះពួកគេគិតមិនបានខ្លួនឯងទេខ្ញុំគ្រាន់តែលក់របស់ឲ្យពួកគេឬមួយសូម្បីតែរឿងក្នុងផ្ទះពួកគេក៏ខ្ញុំត្រូវលក់ដៃដែរម្យ៉ាងទៀតអ្នកដែលជក់ថ្នាំភាគច្រើនមិនជាមនុស្សល្អទេទោះជាពួកគេមិនជក់ថ្នាំពួកគេក៏គង់តែធ្វើរឿងមិនល្អផ្សេងទៀតធ្វើឲ្យគ្រួសារគេមានបញ្ហាលោកអូខេដែរទេអាកាសធាតុមិនល្អទើបធ្វើឲ្យឈឺកបន្តិចតួចនិយាយបន្តបានពិតមែនហើយលោកគ្មានប្រពន្ធគ្មានកូនធ្លាប់គិតទីថាបើកាន់នោះមិនត្រូវគេចាប់បានលោកឲ្យអ្នកណាមកកាន់អាជីវកម្មលោកបន្តដែរទៅមានដៃគូតាមែនទីហ្វុកធានគេមានទាំងប្រពន្ធទាំងកូនគេមានគ្រួសារគេច្បាស់ជារវល់ខ្លាំងមិនខានកាន់នោះលោកមានជំរើសផ្សេងដែរមែនទីខ្ញុំនេះមើលមនុស្សមុតធ្លុះរហូតមកគេជាមនុស្សម្នាក់គត់ដែលខ្ញុំមើលខុសលោកបងមាត់ហោះប្រហែលជាហោតធីនមិនបានជួយទៅមិញទៅនោះទេគេមិនហ៊ានរំលងលបងទេវាធ្វើការក្រោមអញអញមិនបានបដៅវាទេឈប់អាហ្វើយលបងមាត់ហោះលបងមាត់ហោះយើងរាប់ដល់3បើឯងព្រមទទួលយើងនឹងដោះលែងអញបើមិនព្រមទទួលយើងនឹងបាញ់បំបែកក្បាលអញលបងចង់ស៊ូប៉ឺម៉ានដងទៀតចម្លែកខ្ញុំនៅដូចដើមខ្ញុំមិនដឹងថាទំនិញនៃណាទេ1ហៅធានព្រមទទួលសិនទៅលបងហោះមិនបាញ់ឯងនោះទេ2 3ប៉ឹងការពុតទំនិញមកស្តុកនោះគ្មានណាលួចទៅទេតែបើឯងព្រមទទួលយើងបាញ់បំបែកសន្ទះក្បាលឯងHuh!
ាំទឹកសិនទៅមកផងការពីជំនាញក្រុមប៉ូលីសបានថ្លែងសន្និសីទឡើងមកអធិការជាន់ខ្ពស់ទីនលូនីងបានបញ្ជាក់មកកាន់អ្នកសារព័ត៌មានថាមានករណីគ្រោះថ្នាក់នៅផ្លូវឆ្នេរទឹកថ្លានាពេលយប់ពីថ្ងៃកន្លងមកនេះម្ចាស់ឡានដែលមានគ្រោះថ្នាក់គឺពលរដ្ឋឈិនជឿប៉នៃកងបង្ក្រាបគ្រឿងញៀនក្រៅជួបនឹងគ្រោះថ្នាក់គេបានបាត់ខ្លួនតែម្ដងយោងតាមពេលកើតមានគ្រោះថ្នាក់មានឡានតូចពណ៌សស្លាកលេខ SG6206 សង្ស័យថារបងពណ៌បានចាក់ចេញទៅជាមួយនឹងឡានតូចមួយគ្រឿងនេះអាចតាមដានទីតាំងឡាននោះបានទេខ្ញុំមើលកាមេរ៉ាសុវត្ថិភាពច្រើនចំណុចហើយឃើញឡានមួយនេះចុងក្រោយបង្អស់នៅផ្លូវលៀនជីនអញ្ចឹងឲ្យគេស្ទាក់មើលគ្រប់ផ្លូវថាមានឡានមួយនេះទេហើយសុំឃ្លីបកាមេរ៉ាចរាចរណ៍លើផ្លូវលៀនជីនទាំងអស់មកហ្វេរីដោះទូរស័ព្ទអប៉ោបានហើយឃើញអីខ្លះយប់នោះមានគេតេរលបងពណ៌5ដងតែភាគីខាងនោះប្រើស៊ីមទៅទេទើបមិនដឹងថាជាណាតែមករកគាត់អ្នកដែលប្រើស៊ីមទៅទេទេរកអប៉ោអាចជាអ្នកដែលប្រើឲ្យគេលួចយកកូកេអ៊ីនក៏ថាបានអឡូយករបស់ដែលឯងត្រូវការមកហើយចង់ឲ្យយកទៅកន្លែងណាដែរឆែកស្ថានភាពលុយកាក់អប៉ោហើយនៅអប៉ោមិនមានស្រីញីមិនលេងល្បែងមិនលេងហ៊ុនគណនីមិនមានអ្វីខុសប្រក្រតីឡើយបានលបងប៉ាមិនចាប់បំណុលឲ្យត្រូវគេគម្រាមហេតុអីបានជាជួយពួកគេលួចយកផតតាំងតែដែរបើត្រូវគេចាប់ច្បាស់ជាជាប់គុកមិនខានបានតាក់ទងភរិយាអប៉ោទេខ្ញុំបានទៅឆ្លងប្រទេស3ឆ្នាំក្រោយពេលដែលលែងលះជាមួយបងប៉ោគេក៏ទៅសហបារីបាត់មួយឆ្នាំមួយឆ្នាំមិនដែរទេមកទីមិនថាមានអ្វីកាលាំងឡើយអត់ជំពាក់បំណុលគ្រួសារមិននៅក្នុងកដាប់ដៃអ្នកណាទេចុះគេធ្វើបែបនេះធ្វើអីម្ដាំហៅធានមកហើយលោកបងមីងគាត់ជាអ្នកណាដែរយេហៅធានអធិការនគរបាល MPU 10ឆ្នាំមុនជាសមាជិកក្រុម A នៅ NB យ៉ាងម៉េចដូចចិត្តមកជួយ NB ឲ្យមែនទេមុខត្រូវអីនឹងពេលដែលខ្ញុំត្រឡប់ទៅក្រុម MPU ត្រូវគេស្ទាក់ធ្វើបាបខ្ញុំបានប្តឹងនឹងរីកាទៅពលីនំបានហើយតែខ្ញុំមានអ្វីមួយយ៉ាងអាចតែទៅជនសង្ស័យបានដែលនឹងកំពុងតែស៊ើបណាដឹងដែរទេចឹងហ្វុកធីងអ្នកដែលធ្វើបាបខ្ញុំជាកូនចៅរបស់គេគេបាក់ក្រុមហ៊ុនហុងហ្វុកគ្រឿងសំណង់ហេតុអីគេឲ្យមនុស្សមកធ្វើបាបលោកតែទៅនឹងអប៉ោឲ្យលោកចូលមក NB ជួយគេទេខ្ញុំមកពីនិយាយមិនរំខានទេអធិការយេត្រូវគេធ្វើបាបអាចតាក់ទងនឹងជឹងហុកធីងហើយគេមកសួរចម្លើយមកចាំម្ដងម្ដងសួស្តីមានអីទេមានរបស់បញ្ជូនទៅបន្ទប់របាយការណ៍ទុកឲ្យអធិការធំទីងលូនីងខាង NB ម្ដាមកំពុងប្រជុំចាំខ្ញុំយកទុកឲ្យចាអរគុណច្រើនលោកផងអាចចាប់ដើមបាន
ាដាមមានតំណែងផ្ញើជូនអរគុណម្ដាមលោកសិទ្ធូខាងក៏សរសើរចៃទេម៉ាអ្នកនាងលីននេះជាម៉ោងដែលអ្នកក្រៅចូលមកលេងនាងមានពេលតែ5នាទីតែប៉ុណ្ណោះទេអរគុណច្រើនមនហួរលោកអូខេទេកុំរំអីនាងលីនខ្ញុំមិនអីទេប៉ុន្តែខ្ញុំមានដំណឹងអាក្រក់មួយចង់ប្រាប់នាងកិច្ចសម្ភារនាងអាចត្រូវគេផ្អាកចេញហើយខ្ញុំមិនអាចធ្វើបទសម្ភារបានទៀតទេអាឡូអាឡូហាធានពួកគេធ្វើ MRI ពេលយកសាច់ស៊ូតខ្ញុំទៅធ្វើតេស្តរកឃើញថាខ្ញុំកើតមហារីកសួតដំណាក់កាលទី4អពអាយណែណាហៅធានជួយយើងផងយើងដឹងថាយើងធ្លាប់ក្បត់ឯងតែយើងមិនដឹងថាមីធ្វើឲ្យស្លាប់ឡើយពេលនេះយើងត្រូវគេចាប់បានគ្មានណាអាចជួយយើងបានទេហាធានបានហោះមកហើយខ្ញុំមានបញ្ជាការចូលមកពី MB ក្រុម SDU ស្ដាប់ឲ្យបានល្អកំឡុងពេលប្រតិបត្តិការជួយការពារមន្តាច់សម្ងាត់នៅខាងក្នុងផងគ្នាពួកយើងពាក់អាវស្បែកខ្មៅគ្រប់គ្នាសង្កេតឲ្យបានល្អញ៉ាប់ដៃញ៉ាប់ជើងតិចទៅបាទល្បងបាទល្បងហត់ធានទុកឲ្យពួកគេធ្វើចុះអញមកនេះល្បងមន្តហោះរបស់គ្រប់ហើយហត់ធានអញតែស្គាល់ភឿម្នាក់នោះពីណាដែរអញដឹងហើយថាច្រើនឆ្នាំមកនេះយើងមិនជួញដូរជាមួយជនប្លែកមុខលើកនេះមកពីយើងទុកចិត្តឯងណាបើសិនលើកនេះទៅមុខបានរលូនតទៅផ្សារនៅតៃវ៉ាន់ឯងនឹងហុកធីងចាញ់ម្នាក់ពាក់កណ្ដាលចុះអរគុណឯងល្បងចាំខ្ញុំទៅរកលបងសៀវហឺសិនមិនដឹងថាគាត់ដល់ណាហើយទេលបងសៀវហឺលបងវ៉ាន់ហុកក៏នៅដែរលោហើយចឹងយើងសុំពី10នាទីនៅពេលដែលជួយទៅដល់នឹងផឹកជាមួយលបងវ៉ាន់ហុកអាចឆាប់ឡើងទៅពួកជឿនឯចាំបងមន្តហោះក្រៅពិភពពុជិញចេញទៅហើយយើងចាប់ដាក់អាជីវកម្មនៅតៃវ៉ាន់ដែរហើយអញជាពលិះហ
นฮาเทนดังครวญลังฉับดังครวญลังฮาเทนเธอเคยเจอฉันชื่อ